코골이 심하신가요? 그게 뇌를 망가뜨릴 수도 있습니다. 수면 중 숨이 멎는 수면 무호흡증. 단순한 코골이로 생각하기 쉽지만 기억력 저하와 치매 위험까지 높인다는 사실 알고 계셨나요? 하버드 의대 연구에 따르면 심한 수면 무호흡증 환자일수록 뇌의 해마 부위가 위축되고 인지 기능이 2배 이상 빨리 저하된다고 합니다. 이유는 명확해요. 숨이 끊기면 산소 공급이 부족해지고 그게 반복되면 뇌세포 손상으로 이어지거든요. 어떻게 해야 할까요? 화면을 2번 터치하고 같이 알아볼까요? 첫째, 체중을 5%만 감량해도 증상이 완화됩니다. 둘째, 옆으로 누워 자기, 수면 중 자세 조절기 사용도 효과 있어요. 셋째, 전문의 상담 후 CPAP 기기 착용도 적극 권장됩니다. 하루 7시간 자는데도 피곤하다면 그건 단순한 피로가 아닐 수 있습니다. 오늘부터 내 수면 습관 다시 점검해보세요. 좋아요와 구독으로 건강 챙기는 습관 함께해요.